สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน มีหลายท่านมาถามผมว่า ใค่ฮู้เรื่องพญามังรายตั้งแต่ต้น ตั้งแต่เก๊าแต่เหง้ามาว่าเป๋นจาใด ผมก็มานึกเถิงเรื่องเล่าตี้ผ่านมา ก็เลยนึกได้ว่ายังบ่เกยเล่าลงสถานีวิทยุตี้ไหนเตื้อ วันนี้ก็เป๋นโอกาสอันดี ตี้ผมจะเล่าเถิงพญามังรายกึ๊ดบ้านแป๋งเมืองหื้อท่านฟัง ณ ตี้เวียงเงินยาง เจ้าลาวเม็งอายุได้ 35 ปี๋ ก็ได้เป๋นพญา โดยมีนางต๊าวเทพคำข่ายเป๋นราชเตวีเก๊า ในปี๋เบิกเซ็ดเดือนเกี๋ยง แฮม 9 ค่ำวันอาทิตย์ใก้แจ้ง ได้ก๋ำเนิดราชกุมารต๋นบุญผู้นึ่ง พญาลาวเม็งกับท้าวฮุ้งแก่นจาย ร่วมกั๋นตั้งจื้อกุมารผู้นี้หื้อมีจื้อของป้อแม่กับป้ออุ๊ยมาป๋นกั๋น กุมารต๋นนั้นจึงได้จื้อว่ามังราย ราชบุตรมังรายอายุได้ 21 ปี๋ ก็ได้เป๋นพญาแตนป้อเมื่อประมาณปี๋ พ.ศ. 1792 ได้เถิงนะมุทธาภิเษกครองเมืองเงินยาง เมืองเงินยางอยู่ตี้ไหน นักวิชาก๋านสันนิษฐานว่า เมืองเงินยางก็คือแม่สายในปัจจุบัน หลังจากได้ครองเมืองก็มาสังเกตเถิงเมืองต่างๆ ตี้อยู่รอบๆ เมืองเงินยาง ก็มีไพร่บ้านเมืองอื่นมาลู่ตี้ไฮ่ตี้นาเมืองเงินยาง ต่างคนต่างกึ๊ดว่าบ่ล้างเป๋นของต๋น จาวบ้านจาวเมืองเดือดฮ้อนกั๋นยิ่งนัก เจ้าก็มาคะนิงเถิงเมืองเหล่านั้นว่า ต๊าวพญาตังหลายฝูงนี้ เขาอาจมีเจื๊อจาติของปู่หม่อนกู คือละวะจังกราช มีเจื๊อมาจากลาวคอบลาวจ๊าง ก็บ่ได้นะมุทธาภิเษกหดหัวสักคน เต้าอุ๊ยกูพญาลาวเก๊า เป๋นต๋นเดียวตี้ได้นะมุทธาภิเษกเป๋นพญาปรัมปรา ตราบมาเต้าเถิงกูบัดนี้ แหมอย่างเครื่องของพญาเป๋นต้นว่า ดาบไชยะหอก กับมีดสลีกั๋นไจ แก้วแสงตั้งแต่สมัยปู่เจ้าลาวจง ก็มาเถิงกู ณ บัดนี้จุอัน ก็คงเถิงเวลาตี้จะรวบบ้านเอาเมืองเหล่านั้นมาอยู่ในก๋านปกครองของกู ว่าอั้น พญามังรายจึงเอาริพลจ๊างม้าสกุลโยธาแห่งต๋นมากนัก ไปผจญปล้นเอาเมืองนึ่งอยู่ตางใต้ ปอยึดได้แล้วก็หื้อลูกขุนอยู่ฮักษาเมืองนั้น เมืองนั้นจึงได้จื้อว่าเมืองมอกปายลูน คนตังหลายเลยฮ้องว่าเมืองมอกมาจ๋นเถิงบ่าเดี่ยวนี้ ถัดจากนั้นก็ไปปล้นเอายังเมืองแหมเมืองนึ่ง บ่ได้ เจ้าเมืองปาครอบครัวหนี เจ้ามังรายก็ไปไล่ยับได้แล้วก็ฆ่าเหีย แล้วก็แต่งหื้อลูกขุนอยู่ฮักษากิ๋นเมือง เมืองนั้นเลยจื้อว่าเมืองไล่ มาเถิงบ่าเดี่ยวนี้ จากนั้น เจ้าก็ไปป้นเอาเมืองแหมเมืองนึ่งได้ในยามค่ำ แต่งหื้อลูกขุนกิ๋นเมือง เมืองนั้นเลยได้จื้อว่าเจียงค่ำ หรือเจียงคำ มาจ๋นเถิงปัจจุบัน ถัดจากนั้น เจ้าก็ไปป้นเอาเมืองแหมอันนึ่ง เขาอยู่ในเมืองนั้นฮ้องว่า ต๋นหมู่ข้าเป๋นเจื๊อเจ้าลาวจก แล้วก็แต่งบรรณาก๋ารออกไปต้อนฮับเจ้ามังราย แล้วกล่าวว่า ข้าแห่งเจ้าเหนือหัว ขอจุ่งหื้ออภัยไว้จีวิตแก่ตูข้าตังหลายเต๊อะ ก๋านเสิกปายหน้า ตั๋วข้าขออาสาแก่เจ้าเหนือหัว พญามังรายก็หื้อเขาปกครองเมืองนั้นต่อไป เมืองนั้นจึงได้จื้อว่าเมืองเจียงจ๊างมาจ๋นเถิงปัจจุบัน กำว่าเจ้าเหนือหัวก็เริ่มจากเหตุก๋ารณ์ในครั้งนี้เป๋นต้นมา ต่อมาพญามังรายก็แต่งตั้งผู้กิ๋นเมืองจ๊างเป๋นหัวหน้า ติดต๋ามหมู่ตี้หนีไป ตวยไปจ๋นเถิงเมืองเก่าของป้อของต๋นตี้จื้อว่าเมืองลาวภูเต่าฮ้อย หันตี้หั้นม่วนงันเปิงใจ๋ยิ่งนัก ก็ปากั๋นแป๋งเมืองขึ้นแหมใหม่ มาจ๋ากั๋นว่า เต่าฮ้อยยามดีไปฮบไหนก็ได้ กวาดต้อนผู้คนไปมาเป๋นหาญหลายร้อยหลายปันคน เมืองนั้นเลยได้จื้อว่าเต่าฮ้อยมาจ๋นเถิงปัจจุบัน ท่านผู้ฟังตี้เคารพครับ นี่คือเรื่องราวเริ่มต้นของพญามังราย ซึ่งมีอยู่ในต๋ำนานเมืองเจียงใหม่ของคนเมืองเฮา เรื่องราวจะเป๋นอย่างใดต่อไป ผมคงจะได้เล่าต่อในคราวหน้า ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า จักนั่งหื้อผ่อตี้ จักหนีหื้อผ่อตาง วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้เต้านี้แล สวัสดีครับ